ދެން އޮތީ ލައި ކަރަޕްޝަންގެ ވާހަކަ އިނގޭތޯ. ރައީސް މުއިއްޒު އަނެއްހެން އަޑުކޮޅު ޕްލޭ ކޮށްލުމުގެ ކުރިން ވިދާޅުވި އިބާރާތުން ބުނަންޏާމު ތިމަންނަކީ މޫނަކަށް ކަނދުރާއަކަށް ބަލާ މީހެއް ނޫނޭ. އަޑު އަހާލަމާތޯ. މި ސަރުކާރުން ފަހުރުވެރިކަމާއެކީގަ ދަންނަވަން، ކޮރަޕްޝަނަކަށް އެއްވެސް ޖާގައެއް މި ސަރުކާރު ތެރެއަކު ނޯންނާނެ. އެކަން ކުރަން ބޭނުންވާ ފަރާތްތަކަށް އަޅުގަނޑުމެން އިސްވެ އަދަބު ދޭނެކަން. އާދެ، ސަރުކާރު ހިންގުމުގެ ނިޒާމުގެ ތެރޭގަ އޮންނަ ކޮރަޕްޝަން ނައްތާލުމުން އެންމެ މުހިންމީ އަމަލީ ގޮތުން ކޮރަޕްޝަނަށް މަގުފަހިވާ ގޮތަށް ކުރާ ކަންކަމަށް ހުރަސްއެޅުން. އަޅުގަނޑުމެން ކުރިމަތީގަ އެއްވެސް މީހެއްގެ މޫނެއް ކަނދުރާއެއް މުހިއްމެއް ނޫން. ކޮރަޕްޝަނަށް އެއްވެސް ޖާގައެއް މި ސަރުކާރުގަ ނޯންނާނެ ކަމަށް އެކަން ކުރަން ބޭނުންވާ ފަރާތްތަކަށް އިސްވެ އަދަބު، އެ ވަރަށް މުހިއްމު ތަންކޮޅެއް ކަންނޭނގެ. އިސްވެ އަދަބު ދެއްވާނެ ކަމަށް. ކިތައް މީހުންނަށް ދީފިތޯ؟ ލައި ވަރަށް ބެލިން އާމިރު. ވަރަށް ބެލިން ހަމަ. އެންމެ އަޅުގަނޑުމެންނަށް ހަމަ ހާވާ ހާވާ ވެސް ފެނުނީ އެންމެ ބޭފުޅަކަށް ހުކުމެއް އައިތަން. އާދެ، އައިތަން ފެނުނީ. އެންމެ ބޭފުޅަކަށް ހުކުމެއް އައިތަން ފެނުނީ. އެވެސް ރައީސް މުއިއްޒާ ވަރަށް ބޮޑަށް ކްލޭޝްތަކެއް ހިނގި ބޭފުޅެއް ގޮތަށް އެބޭފުޅާގެ ވާހަކައިން އަޅުގަނޑަށް ފާހަގަވާން ހުރި. އަނެއްކާ އެބޭފުޅާގެ ވާހަކައިން ވެސް ފެނުނު ރައީސް ހަމަ އިސްވެ ބަލާލަން ރަނގަޅު ބައެއް ކަންތައްތައް އެކަމަށް އެކަންކަން ވެސް ނުބަލާ. ދެން ހަމަ އޭގެ ތެރޭގަ ހަމަ އެބޭފުޅާ ބެހޭ ގޮތުން ރައީސް މުއިއްޒު ދައްކާފަ ހުރި ވާހަކަ ސިނގ ރައީސް މުއިއްޒު ވަރަށް ކޯފާވާ ބޭފުޅެއްކަން. ދެއްތޯ؟ އެނޫނިއްޔާ އަޅުގަނޑުމެން ހަމަ ހާވާ ހާވާ ވެސް އެބުނާ އިސްވެ ފިޔަވަޅެއް އެޅި ބަޔަކު އަދަބެއް ލިބުނު ބަޔަކު އަދިއެއް ފެންނާކަށް ނެތް. އެކަމަކު ނެތްތޯ ކޮރަޕްޝަނާ ގުޅޭ އެއްވެސް ކަހަލަ ހެޑްލައިނެއް؟ އެބަ ހުރޭ އިނގޭ ކޮންމެސް ވަރަކަށް ހެޑްލައިންތަކަށް ބަލާލަން. އެމްއެމްޕީއާރްސީ ކޮރަޕްޝަން، ރާއްޖޭގަ ހިނގާދިޔަ އެންމެ ބޮޑު ކޮރަޕްޝަން ހިނގާދިޔައީ ކޮން އިރަކުތޯ ބަލާލަން ރަނގަޅުކަން. އެ ހެޑްލައިން. އެ ހެޑްލައިން. އޭރު ހަމަ ކެބިނެޓުގަ އިންނަވާ މަނިކުފާނުގެ ވާހަކަ މި ދައްކަނީ. ދެއްތޯ؟ އެ މާ ބޮޑު ތަފްސީލަކަށް ދާނެ ކަންނޭނގެ. ދެއްތޯ؟ މި އެންސްޕާގެ ކޮރަޕްޝަންގެ ކަންތައްތަކުގަ ރައީސް ނޫސްވެރިންގެ ބައްދަލުވުމެއްގައި ވިދާޅުވި ވާހަކަ ވަރަށް ސަމާލުކަން ލިބިގެން ދިޔަ ނޫންތޯ؟ ރައީސް ވިދާޅުވީ އޭގަ ކޮރަޕްޝަނެއް ނެތްކަމަށް އޭސީސީން ނިންމައިފި. އޭރު އަދި އޭސީސީން އޮތް ނުނިންމޭ ކަމަށް، ތަހުގީގު ދާ ކަމަށް ބުނެފަ. ދެން އެ ވާހަކަތައް މީޑިއާތަކުން ތިލަ ކުރީމަ ކުއްލި ގޮތަކަށް އޭސީސީން އޮތް ނިމިއްޖެ ބުނެފަ. އެހެންވީމަ ސީދާ ހަމަ ރައީސް ވިދާޅުވި ގޮތަށް އޭސީސީން އޮތީ އެ އެންގުން ނެރެފަ. އެއީ ހެޑްލައިނެއް. ދެން ސްޓެލްކޯއާ ގުޅިގެން މި ކަރަންޓު ބިލްތަކުން ފައިސާ ނަގާ ކަމަށް ބޮޑެތި ވާހަކަތަކެއް ފެތުރިގެން ދިޔަ. އިސްވެ ބަލާލަން ރަނގަޅު ވާހަކައެއް ނޫންތޯ އެވެސް. މި ފެނަކަ ކުންފުނީގެ އެކި އެކި ޚިޔާނާތްތަކުގެ ވާހަކަތައް އެބަހުރި. ހަމަ ދެން މީގެ އިތުރުން ފްލެޓްތަކުގެ މި 8 މިލިއަން ރުފިޔާގެ ޚިޔާނާތެއްގެ ވާހަކަ މި ދެން އެންމެ ފަހުގެ ބައެއް ކަންތައް އިނގޭތޯ. އެވެސް ހަމަ ފެންމަތިވި. އިސްވެ ބަލާލަން ހަމަ ރަނގަޅު ކަމެއް ކަންނޭނގެ. އެކަމަ އިސްވެ ނުބަލާތާ އޭސީސީން ބުނެފަ އެބައިން މީ ތިމަންނާމެން އަސްލު ބަލަން ޖެހޭ ކަމެއް ވެސް ނޫނޭ. ކޮބާތޯ މި މޯލްޑިވް ގޭސްގެ ގެއްލުނު 2 ލައްކަ ޑޮލަރު؟ މިއަދުވެސް އަބްލޯ އެ ހުންނެވީ އެތަނުގަ. ދެން މާލެ ޓެކްސީ އެޕް ހެދުމާ ގުޅޭ މައުލޫމާތެއް ހިޔާނާތު، 13 މިލިއަންގެ ހިޔާނާތެއް ކަމަށް ބުނެވޭ މައްސަލައެއް އެވެސް ދެއްތޯ؟ އެންސްޕާގެ ފައިސާއިން އެމްއެމްޓީ އެ ދެން ކުރިން މި ފާހަގަކުރި. މިގޮތަށް އެތައް ކަންތައްތަކެއް އެބަހުރި. ފަޒުލްގެ ވާހަކަ ކޮބާތޯ؟ ދެއްތޯ؟ މި ރާއްޖޭގަ މި ފަހުގެ ތާރީހުގަ ބިން ވިއްކުމުގަ ހިނގި އެންމެ ބޮޑު ޚިޔާނާތުގެ ވާހަކަ އިނގޭތޯ؟ ދެން މި ހުވާކުރުމުގެ ރަސްމިއްޔާތަށް އޮފިޝަލް އިވެންޓްސުން އެ މައްސަލަ ވެސް ތަހުގީގު ކުރާ ކަމަށް އޭސީސީން އެބައޮތް. އެކަމް މިއަދާ ހަމައަށް ނެތް އޭގެ އެއްވެސް. އެފްއައިޔޫއިން އެ ރިޕޯޓް ފުލުހަށް ފޮނުވާފަ އޮންނަތާ އެތައް ދުވަހެއް ވިޔަސް ފުލުހުން އޭގެ ތަހުގީގު ނުހިންގި ވާހަކަތަކަކީ މަޝްހޫރު ވާހަކަތަކެއް. ދެން މިވެސް ވަރަށް ކަންބޮޑުވާން ޖެހޭ ކަމެއް. ރައީސް މުއިއްޒުގެ ސަރުކާރުގެ ކަރަޕްޝަންގެ 22 މައްސަލަ އޭސީސީއަށް ހުށަހަޅާފަ އެބަވޭ އަމިއްލަ އެންމެ މީހަކު. ދެން އެނގޭނުތޯ ކާކުކަން. ކީއްވެތޯ އޭސީސީ ރައީސް މުއިއްޒު ނާންގަވަނީ ތިމަންނަގެ މައްސަލަތައް ބަލަން ބަލާލާށޭ. މި ސަރުކާރުގެ 22 މައްސަލައީ އެންމެ ފަރުދެއް ހުށަހެޅި މައްސަލަތައް. އެވެސް ނޭނގެ ވެފަ އޮތް ގޮތެއް. އެހެންމަ އެ ހުންނަނީ ދެން އޮތް ބާވަތެއްގެ އަޅުމެން ހެޑްލައިން ކިޔަންޏާމުން ހަމަ ގާތްގަނޑަކަށް ބައިގަޑިއިރު ހަމަ ހުއްޓާނުލާ ކިޔާ ހެޑްލައިން އަޅުމެން ނެރެވޭނެ. ފެނަކަ އެމްޑީ މުއާޒް ވަކިކުރެއްވީމާ ނޫސްތަކަށް ދެއްވި އިންޓަވިއުގައި އެބަހުރި، އަނެއް، ތިމަންނަގެ ކޮރަޕްޝަން ވާހަކަ ދައްކަންޏާ ސަރުކާރު ކޮރަޕްޝަން ވާހަކަ ތިމަންނަ ދެއްކޭލެއް މާ ގިނަވާނެޔޭ. އިނގޭތޯ؟ ޝައްމާން ހުކުމް ކުރި ދުވަހު ކޯޓު ބޭރުގަ ހުންނަވައިގެން ނޫސްވެރިންނަށް ދެއްކި ވާހަކައިގައި އެބަހުރި ބިދޭސީން ގެނައުމުގަ ހޯމް މިނިސްޓަރު ވަރަށް ބޮޑެތި ޚިޔާނާތް ހިންގަވާ ކަމަށާ ކަޓު ނަންގަވާ ކަމަށް ތަކުރާރުކޮށް ރައީސް މުއިއްޒަށް ތިމަންނަ ޓެކްސްޓުންނާ ގުޅާފަޔާ ކިޔާދީފަ ހުންނާނެ ކަމަށް ޝައްމާން ވިދާޅުވެފަ އެބަހުރި. އެހެންނޫންތޯ؟ ބޯޑަ ކޮންޓްރޯލް ސިސްޓަމަކީ ވަރަށް ބޮޑު ޚިޔާނާތެއް އޮތް ކަމެއް ގޮތަށް މިއަދާ ހަމަޔަށް ތުހުމަތު ކުރަމުންދާ ކަމެއް ދެއްތޯ؟ އެކަމެއް ބަލާނެ މީހަކު ނެތް. އަޑިނޭގޭ އެއްބަސްވުމެއްގެ ދަށުން ޖިނާއީ ކުށްތައް ކޮށްފަވާ ކުންފުންޏެއް މެދުވެރިކޮށް ރާއްޖޭން ބިދޭސީންނަށް ދާއިމީ ރެޒިޑެންސީ ވިއްކަން ސަރުކާރުން އުޅޭ މައްސަލައެއް މަޖިލީހަށް ވެއްދި ކަމަށް އޭގެ ތެރެއިން ބަޔަކަށް ފައިދާތަކެއް، އެވެސް ހަމަ ރަނގަޅު ކަމެއް ނޫންތޯ ބަލާ.